한 사람이 소리를 쳤습니다. 구름이가 햇님을 가려 춥고 어둡고 비가 오잖아. 이게 모두 구름이 때문이야. 구름이만 없으면 모두가 행복할걸. 웅성웅성 용품. 그 말을 들은 구름이는 슬펐습니다. 나만 없으면 모두 행복할 거야. 부끄러운 구름이는 햇님의 뒤로 숨고 말았습니다. 갑자기 컬러가 빠지게 나오는 아저씨. 여기부터 색깔이 없습니다. 이해해주세요. 이제 사람들은 행복했습니다. 이제 안 추워. 비도 오지 않아. 그러나 밤이 오지 않았어요. 사람들은 잠을 잘 수 없었답니다. 마을은 너무 덥고 물도 마실 수 없었습니다. 비가 오지 않았으니까요. 사람들은 다시 구름이를 원했습니다. 동해 동해. 그거 아니야? 그래서 어느 날 한 아이가 소리쳤습니다. 구름아, 우리가 잘못했어. 그러나? 아이들을 좋아했던 구름이는 다시 돌아왔어요. 마을엔 다시 비가 오고 밤이 왔답니다. 사람들은 다시 행복해졌어요. 컬러입니다. 마지막. 그렇습니다. 사실 지구마을의 용서는